लाज फाइला हो मनुष्य के तो मारला मारला डांडर लोग 4 लोग देखले कि नहीं लोग देखला तो ग्यारंटी कोई बाटा कोई भाई का मनुष्य मारू भाई ले बोलते शांति बोलबाई बोलते मैं जाची गुरुच के सियाचे तो के अलावा लाज किन लगता है कौन आल से समान बलिया गचे ताले बिड़तुस नयले बर गचे बिड़तुस या कदली गचे बिड़लाचे भाईडी नयले स कदली गुत्त चरमिस्ता डोलसी बल्लाच फाइबस बेत्ती ये उसा ए मरवा मनर लोक कोनाल पानी अटला बंदे जाइतु सार खाद लोटपटी कर मरतुस कदली गचे मर काइलाचे भाईडी नयले से कदली गचे काई मरबुस बेकाइती है से मरबाटार नावदर नैती काई सुंदर गोर जाइकर पांडा का पांडगी पर जीवुसिना से मोरा मोरी काम कर नहीं है ये उषा उषा रे काई ना दला मोर बचुस्ती से डांडर लोग केतक पर लाच दलु बोलतो ना कोतनी काके सेटा पैती लाज फाई के रोच के बचुस मरबाटार नावदर नि बके अब गोर जीवो अरे हां आओ काई नय एटा हमर उषा नुआई रे हमर उषा तो कुची कपट संगे आछे ये तो सूट बूट संगे आछे एटा कोनाल टोकिया है ये टोकी ग्यारंटी फल काता बेटा धरा पड़ला हो सडर पे तो उचके खाइला आछे आज खाली टोकी मन के ना को आबे बाबा ये दे फोन जन लोग पारले से लोग काली हाल होया का लगे रे भाई धरा पड़ी गल काई उपाय कर भाई तो ये मोरबा कामा कर भाई की अरे ये टोकी काई ना दला ना जीवा जमन के मरे बुझ अब ए मारा ने टोकी मरसी हो कौन आले हो मोर दरम रेसी ताके बंचाइबी ए टोकी बाबू तुम किए मते छाड़ी दियो बाबू मु मरी बाबू चाहे बाबू मते छाड़ी दियो मु मरी बाबू चाहे ए टोकी तू बाउडी टाके अंदर रे भाई टाके यूज के लिनी मोर पक्का आलो सुन रे तू उसकी ना हो एटा सुंदर डायरी टोकी काई टाके यूज के लिनी बाबू मते छाड़ी दियो बाबू मते छाड़ी दियो मु मरी बाबू चाहे ये बुआ मोटी की अब बहुत बुरा नहीं लाले देखनी चपाई गिरी जुल्ला आई डाका जमक मारी मार के मुस्की रे मोटी की अब बहुत बुरा पकला में सा आई डाका जम मारी मार के लो केटलुस की तो के कजी बोली जाचे मुई केटलुस मोरोडी किया बहुत बुरा हां आई डाका जमक मारते रे लो कायला होरे जुटा खाऊ कायला तो के आई डाका जमक मारते रे लूस कायटा मारला ऊपर मारते रे लूस हां मारला ऊपर मारते रे लूस लात बिदा मारते रे लूस ए पर तो के केनता आइला ए पर तो केनता रे बस बुड़ा ए पर तो के केनता आइला बढ़िया हेला तो के यार कोच के ना पड़लन डायरेक्ट मोर सामने धरा पड़लस खोज के ना पड़ला तो के यार कोच के ना पड़ला नी ओए रे पुस्कालंदा खाऊ जोरी बेटू हाय मगे सिना देखला मनुष्य संगे हिसाल तरे लूस हां बाटे गाटे खोताली मिसा मगे हिसाल तरे लूस हां ए पर तो केनता आइला मोर डिकिया ए पर तो केनता आइला बढ़िया हेला काय तो के कोच के ना पड़लन डायरेक्ट मोर सामने धरा पड़लस हरी के मुई दरा पड़ली हां एटा के कौन है एटा काके कोई बस्ती एटा ओ से टोकीर खाता कोई बचेस की मारन तक ना जाने मैं तुई ना जानिस मारन ना जाने तुई ना जानिस सोनिया तोर बहनी रन ना जानता के तुई ना जानिस मैं ना जाने ए बुआ ना जानु तुई जदि ना जानिस सोनिया हां तुई जदि ना जानिस मारन ना जाने तोर लुंगी के खाइटा खाते जिकी करी दरला আছে काइटा होय रे मोर डिकिया तुई जदि ना जानिस ना जानी तोर लुंगी के खाइटा खाते जिकी करी दरला আছে मोर डिकिया बम ठोकी आ गया देखने मोर लुंगी के जिक दला আছে वो और जाते जरे उड़ा सुनाइছি ए रो मोर कथा अब सुन काय बाप रे माइती डिकिया बम सबुडा तरी नइला बोल का बोल तोर जीवन भचैली मुई लुंगी झिकबिस्ती बाबा रे कुतरी बजती जाइटा गोटला सब गोटके लगा मोर माइचे कइ देस नले नक डंडा फुटला पर देबी देख कइसी बे एबे मगे सिना देखला मन संग तार संग खाइटा करते लुस आसं खाइटा करते लुस एबे धरा पडला के मार बोललुस नी होइगा मोर दिखाई बं सबुडी चपटे नाखी चिंगड़ी मुंडी लेबड़े ओटी खालिया बिली कुतरी नइले तो अलगा मनुष्य ना मिललै की होइगा मोर दिखाई सिंगान नाकी तो अलगा मनुष्य ना मिललै की मोर मनुष्य का तो मिलना जा पाए बाके मोर दिखाई मोर मनुष्य का मिलना रा समान फुटेला माई बरा चगिया खाइटा चगलुस रे मके
বুঝা নাই সমঝা নাই সমান ফুটাইলাম মাই পরে উপরে একা চোখ দেই বাতু আচ্ছা কি ও কায়ালে মোর কথা হলো শোন কায়ালে কাইটা শুনবি সে গচ্ছে দেখি দেখ হ্যাঁ হ্যাঁ কেডা বড় ডর বাঁধিয়েলা আছে বান্দি এলা আছে ये टोकी सिद्धि पासी तरला उचकी तरला হ্যাঁ এতরেলা मैं যদি তে समान टाइम ना करती डायरेक्ट ऊपर जाकर आलू का खाइते रहता খাইতে हाँ, रहता। मैं आईली बोलते सीना बचला ये टोकी का छड़ो छड़ो मोर ऊपर ले दिरला भोके उल्टा बुझबा चुस्ती মুই উল্টা বুঝলি এবে দাঁড়া পড়লা কে সিঙ্গন নাকি বুঝবি আছিস উল্টা এই বাত ছেলে বেতই মারা খিয়া বাঁশ বুড়া দেখনি এলে আরে নাহি মা খাইটা এতে তোমার স্বামীর কিছু বি দোষ নাই মা মোর মনুষ্যর দোষ নাই আমার কিছু বি দোষ নাই মোর মনুষ্যর দোষ নাই নাহি মা ইতি বসলা লগর সব করে আরে নাহি মা মু সত কইছি মা এতে তোমার স্বামীর কিছু বি দোষ নাই মা মোর মনুষ্যর দোষ নাই সব করে মোর আরে নাহি মা সবু দোষ হচ্ছে মোর তোর তো দোষ হ্যাঁ মা মোর মনুষ্যর করে নয় নাই মা। বিলকুল নয় আরে মু জনকে ভালো পাউଥିଲି মা হ্যাঁ খাইটা বল মু পাই জনকে ভালো পাউଥିଲି এটা আইবে মরে গেল এটা খাই বল পাইবাটা নয় রে জাকড়ি খাইটা উল্টা বুঝবা চুস্তি ওই খাইটা উল্টা বুঝবি কেটলাই তোর সোলা পাটি লাগে দে বউ মন নাই পাশের রেলস কি নাই তুই गिरली गुड़ा निकट तो ढाक बल्ले की नहीं तुई पासेर रेलस आती तो केटला आरी का हाँ খাইটা মুই উল্টা বুঝলি हाँ খাইটা উল্টা বুঝলি गिरली गुड़ा निकट डाक से तो सोलब काई बा माई जी आती ती बलर के आते बल तो डाक बल्ला का नाट डाकलो से केटिर लकाई कैसी सोराई नहीं ले जे? सोलब सोराई ले सबकी সরলা নাই যে सोरला बोलता काली का सबल ए तो यो तोर भुज बाटा उल्टा टोकरी काई बाटा बुझली मुई খাইটা বুঝলিস हाँ তুই ये टोकी भल पाइबा काम करबी आचे मौसा बल्लानी आजिकाली लोक कर काय काम धंधा आचे तो খাই কাম শাক ডাল সমান আসতে বাটে গেলে তো শাক ডাল পুরা সস্তা তানে আছে হ্যাঁ এ বল ভাই বাটা রেট তানে আছে কি নেই তুই কেনটা জানিস হ্যাঁ কেনতা না জানি জটা বল সকাল পালে দিনকে যাইতে রে মুই হ্যাঁ, হ্যাঁ যাইতে রে। শাক ডাল পুরা ডাউন তানে আছে ভল ভাই বাটা রেট তানে আছে হ্যাঁ সেটার পর একটু সে ভিতরে উতরলা আছে আজিকালি সরকার মাসকে 5 কেজি লাগা চাউল দিলানি কে বিয়েতে খাইলুস হ্যাঁ কাইলুনি মোটা মোটা লাইনি বস্তা বস্তা লাইনি 10-15 দিন কাইলানি সরি গেলানি সরছি নাই যে খাইলে আর সরি গেলে কাই উপায় করবাই তো খাই পাই করবা ये বল পাইবা কামা করবাই কি আরি করাইনি তার পছে কাইলা সিঙ্গার নাকি তারপরে সে মতো ভালো পাই হ্যাঁ হাতরে শঙ্কা মথারে সিন্দুর দেই ସବୁଦିନ ପାଇଁ ତାଙ୍କ ଘରକୁ ନେଇଗଲେ ବାବୁ নেলা বলে তো বড়িয়া আইলা নেলা বলে তো বড়িয়া আইলা মোর মনুষ খাইটা পাই যাপাই তেরলুস ये निंदन बोकेटा হ্যাঁ কাই সুন্দরতা কে বিবাহ টিকাই করে গরে নিরলা রাজগা দিলে কে বসবার চাই করে কুতরি নইলে মোর কে হেলাছে নইলে আরে ନାହିଁ ବାବୁ হ্যাঁ ସେ ମୋର ମା ମୋତେ ଗରିବ ଝିଅ ବୋଲି ବହୁ ରୂପରେ ଗ୍ରହଣ ନ କରି ମୋତେ ତାଙ୍କ ଘରେ ମାରି ମାରି ବାହାର କରିଦେଲେ ବାବୁ তোর ছত্রি ହଁ ବାବୁ তোর নিজর ছত্রি ହଁ বাবু তোকে লাত বিদ্যা মার কে লিসকা দেলা ହଁ বাবু মরে গেল উষা খাইটা या टोकर कथा सुन लिस की খাইটা या टोकी के गोटा पिला विवाह टिकाई कर तकर घरे नेला पने रे নেলা घरे नेला उतार तार छत्री काई करला पने के খাই করলা তুই গরিব ঘর টকি আই তোমার ঘর ধন নাই সম্পত্তি নাই গাড়ি নয় গাড়ি নাই ঘোড়া নাই ধন নাই সম্পত্তি নাই বলতে লাত বিদা মার কে নিসকা দিলে টকিকে এটো কি কি তার ছত্রি তার সত্রি হ্যাঁ আইডা সত্রি নুয়াই রে সোনিয়া কাইটা তো নিদান খালিয়া কুত্রি ছোটে কইলিস মরডি মারণ খাইব ছোটে কইলি। সবড়িলা নইলা হিনস্তিয়ানি হ্যাঁ। তার হাত গড় কিড়ায়তা হ্যাঁ। তার টন রোগ ধরতা হ্যাঁ। তাকে ডুকাউ চাইনে তা খলিয়া চাপতা তা বালু চাইনে তা মরডি খাইব সবড়ি হ্যাঁ। এনতি আরলা বালা করে খেদলা আছে কেনটা মাইজি রাইটা নাই কাকে কইবে তাকে কোমর বাটা দেখা দেখা কইছি আছে তোকে না কই সে হ্যাঁ। মাইজি কইলি যদি সে মাইজি ইতিরেলে ফান্ডাই মারতি চপল হকে বুসা বুঝতি বাবা রে সফল চপল সঙ্গে বুঝছু নাই তোকে তো সলভ ব্যাপার করবি আস বলতো চপল মিললা চারে আর চপল সঙ্গে বুঝছি বেলে কেনটা না কই রে বাবা কেনটা না রে। কই খার জীবন দিল পলিয়া পড়লা আছে হ্যাঁ। খাচরা খুলা বাঙ্গা বেজরি বাবলা সে ওই তাকে যাইকির কো মুখে খাইটা কই ব্যস্তি কেনটা না কই খার জীবন দিল পলিয়া তাকে কইবি তোকে মিছা কই হ্যাঁ মই না চাইলিয়া তুমি মুখে খাই ব্যস্ত টকি তোকে তো তোর সতীর লাত বিদ্যা মার্কের গর্তান নিচকাই দিলা তুই তোর আয়া বগরাল যাইতুস খাই না দিলা মোরকে গলুস নি তুই নইলে আরে ନାହିଁ ବାବୁ হ্যাঁ ମୁଁ ମୋ ବାପା ମାଙ୍କ ବିରୋଧରେ ଘରେ ଛାଡ଼ି ଚାଲି ଆସିଛି হ্যাঁ
ମୁଁ ମୋ ଘରକୁ ଗଲି ହଁ। ଆରେ ମୋ ବାପା ମା ମୋତେ ଜୀବନରେ ମାରିଦେବେ ବୋଲି ହଁ ଆତ୍ମହତ୍ୟା କରିବାକୁ ଆସିଥିଲି ବାବୁ ନା ମରୁସ୍। ମୋତେ ମରିବାକୁ ଦିଅ ମୁଁ ମରିବାକୁ ଚାହେଁ ବାବୁ ধর রে টকি কে ধর রে মরছিবে টকি ধর রে টকি কে ধরলি আছে টকি কে ধর রে টকি কে ধর রে মরছিবে বুকে নয় টকি কে ধরলি আছে একদম চরম লই এটা লাগাবি গট এভরি মুই মরলিনি কেনতা মুই মরলিনি কি হ্যাঁ টকিকে দরবার ছাড়ি করে কুতরি নাইলে মকা দরবার পটাইছি আছে নাই মুই মরলিনি কি তুই কাই টাকাতে মরবিস হ্যাঁ। টকি মরলান কাই কি তাকে ধরতেছে মকাই কেন ধরলিস তুই তো কাই টাকাতে ধরবি মুই টকিকে ধরলি টকিকে ধরলা মকা ধরলিস রে কুতরি ধরি রে তাকে মরবার লোককে মরাইবিস তুই হ্যাঁ মনুষ্যর সাইজে না জানবা বাইলে কাই সাটা পাটা বাইলে কি এটা খেন্তা করে জানবি রে টকির সাইজ মুনুষর সাইজ সমান সমান সেম খাটলা পরে আছে মুনুষ কোনটা টকি কোনটা জানি না এলা দড়ি পাখাইলি তরি ফাঁকাইলি টকি তুই তো তরায়া বাগর যাইকে না পারলুস তোর লোক বাগরাল যাইতিস আরে নাই বাবু হ্যাঁ ମୋର ନିଜରେ ବୋଲି କେହି ବି ନାହାନ୍ତି ବାବୁ তোর আয়ার লোক ନାହିଁ ବାବୁ তোর দাদির লোক ନାହିଁ বাবু তোর আহির লোক ନାହିଁ বাবু তোর হাতার লোক ନାହିଁ বাবু তোর মামার লোক ନାହିଁ বাবু তোর বুবার লোক କିଏ ବି ନାହାନ୍ତି ବାବୁ গোট লোক নাই গোটলক নাই পুরা কুট উঠাইলা তো তাই কেন্দা নেই কি জেকনা নেই দেখনা নাই হ্যাঁ মরাইলা টকি কন্তি যাইছি বেবে ମୁଁ ଏବେ କୁଆଡ଼େ ଯିବି ବାବୁ হ্যাঁ ମୋର মরিব ছাড়া অন্য কୌଣସି রাস্তা নেই বাবু না মরুস তোকে গোট পালন করিবে বই তুই আর খাই পালন করলুস নি তুই যদি রাজি বলে কইবি কাই এ বুয়া মুই রাজি হ্যাঁ মুই রাজি এলে কইবুস মারান কইবি আলে রাজি কো কইবি কো হ্যাঁ রিসা নাউস কাই খাই ডাক তো করিস মারান রিসা নাউস তোর আয়ারান রিসা নাই ये टोकी के तो इनका देखले के नहीं तने देखले के नहीं হ্যাঁ ये टोकी के अमरती संगौ ওই রে জুটা খাও বস সবুড়া লাজ নইলা হিনস্তিয়া হ্যাঁ। পুষ্কালান্দা খাও জরি বেটু হ্যাঁ। মোকে চাড়ো পত্র দে পচাই টকি কে সঙ্গারে মুর দিকিয়া उल्टा बुझबा चुस खुत्री খাইটা উল্টা বুঝ ये टोकी के अमर गोरे मोर भई नहीं सब संगौ बोलली नी मुई এন্তা এলা এইসি ऐसी काहे এইসি নাই हाँ, ये टोकी अमरती आईसी के नला पचर तो तर नाव काइटा तर गांव काइटा ला पचर पचर মুই পাচারবি পাচারবি র ননি ହଁ ମା তোকে তো আজকে দেখলে লোক নাই কি পিটি বাটে দেখলে লোক নাই হ্যাঁ তোমার গা কোনতি রে ମା হ্যাঁ ମୋ ଗାଁ ହେଉଛି ବରିଗୁମା বড়ি গুমা तबे तो ई सही जाचे हाँ, बड़ी गुमर टोकी बोलते आका ई सही जाचे से कोरापुट बाटो टाली सही जरता हाँ, ये बड़ी गुमर टाका हाँ हाँ তোমার গা বড়ি গুমা ହଁ ମା তোর না কাই না ମୋ ନାଁ ହେଉଛି আলিসা এননি 3-4 বরস হলা আমি আলু শাক খাইবাটা ছাড়ি দেলু আছু আমার মুছ নাই কি দিন কে 4-5টা শুকুয়া পড়াই খাইছিস না সে আলু শাক চুইব নাই আরে ନାହିଁ মা ମୋ ନାଁ ହେଉଛି আলিসা না কাউরে টকি দিন কে তেতলি জল না ছাড়ু পারি বনাই খাইবুস না সে আলু শাক খাইবু নাই আমি আরে ମୁଁ ତୁମମାନଙ୍କୁ କେମିତି ବୁଝେଇବି ମା ইয়া ননি বুঝলা পরা কইলে তো ইসি ମା হ্যাঁ ମୋ ନାଁ ହେଉଛି আলিসা আরে কইলা নি খাইটা नहीं नइले হ্যাঁ তুই তো মই ওড়িয়া জানে তেলুগু জানে বাঙালি জানে কটক জানে পুরি জানে বলতে রি সেবর কেনতা এলা খাইটা नहीं এবর কেনতা এলা বড়িয়া এলা ये टोकी तो ओडिया लोग कथा बार्ता से बुझ के ना परबा चुस की বুঝলা পরা কইলে তো ইসি हाँ बुझला पर कहले तो ये टोकीर ना মই बुझली नहीं तुई बुझ ना परबा चुस বুঝলুস তুই कहबी की আলো কই দে रो ये टोकीर না তোকে গোটেক লাখ করে কই দিবি টেকলা কাকু হ্যাঁ। আলো কই দে कहबी की হ্যাঁ ये टोकीर ना बने আ आ ली লি सा সা कोई देख আ লি সা ये तोर बुझलु আলিসা। नहीं एला एला হ্যাঁ এন্দালে তোর না আলিসা ହଁ মା ননি তো গোটা কথা কই দেবি বে ଠିକ ଅଛି ମା ননি তুই আমার সঙ্গে আইবুস কি আমার করে ତମେ ସତ କହୁଛ ମା আমি সত কথা কইলি নি ତମ ଘରେ ରହିବାକୁ ମୋତେ ଜାଗା ଦେବ দেবু রে ये कुकुर कुतरी के जगह देलुनी तोके ना दोबे नर लोक के নইলে हाँ, আমার তে দুইটা রুম এক্সট্রা আছে রে হ্যাঁ গট রুমে কালি দারু আকা সময়লা তো গট রুমে কালি পাঙ্কা আছে সিটি বিড়বিস তুই হ্যাঁ তুই আইবুস কি নাই কনি ଠିକ ଅଛି ବାବୁ হ্যাঁ ମୁଁ ତୁମ ସହିତ ଆସିବି ବାବୁ আইবি
আইবি বলি কইলা রে আইসি নাই আইবাটা তো আইসি একা বাবু বাবু বলতে রলে আমার ঘর তো 13টা বাবু আছে নইলে কোন বাবুকে ডাকছি আছে বলবার রেছি তোকে কাই বলছিবে মকে কাই বলছিবে দেখি নিয়ালে তোকে কাই বলছি মকে কাই বলছি হ্যাঁ। তুই কইলুস কাই কি হ্যাঁ মোর সান বইন হিসাবে রকবি বলি করি হ্যাঁ তোকে বলছিবে ভাই মকে খাইটা বলছি তা মকে তো বইছিবে বাউজ তোকে টকিক শিখাই দেবি তা ডাকবাটা অভ্যাস কর পচে পাশাপসি এ ননিক হ্যাঁ ননি বাবু রে হ্যাঁ বাবু মকে গড় তোর ভাই বলতেছ রে হ্যাঁ তুই তো আইবাটা আইবুস বেকা আমার ঘরে মকে গড় তোর ভাই বলতেছ অভ্যাস কর ঠিক আছে বাবু বাবু নাই ভাই বল হ্যাঁ ঠিক আছে বাবু বাবু নাই রে ভাই বল হ্যাঁ ঠিক আছে বাবু अरे खैला बाबू सकल तनु सजेसी काली बाबू बाबू का मुलाइला तोर कन के कुकुर मतला की हाँ मैं कलेक्टर की ऑफिसर मके बाबू बोल बचुस भाई बोल ঠিক আছে ভাই ये भैनी ভাই भैनी ভাই ये भैनी ভাই उषा ওই मोर मारन रे मोर बहनीर गाड़ बोल लुस लुस এ বুয়া मारन तर राकी बढ़िया तर राउट बढ़िया আছে তার কান बढ़िया আছে না মিলি করে মিলাইলি আছে ভৈনি মিলাইলুস মকে তো ডাকি দিলা তোকে কাই বলছি বা তোর মকে আর খাই বলছি তা ননি তোর ভাইকে জেনতি ডাকলিস মকে মিশা গোট তোর ডাকি দেস রে মকে কে মিশা গোট লোক না ডাকলা তুই আজ প্রথম তোর ডাকি দেখ মকে শুনবি রে ভাউজা ইয়া ননি রাটু কর ভাউজা আরে রাটু ভাউজা রসা ডাক রে ভাউজা ভাউজা চিন্তা কর নাই টকি হ্যাঁ তুই আমার ঘর মরবা জিবা যা কর তোকে গোট পিলা লাত বিদ্যা মারি করে নিষ্কাই দেলা চকে সে গোটাক মনুষ নইলে ন আমার তেরেল তো 13টা মনুষ খোঁজ দেবি মুই যদি মনুষ না মিললাই এ বাড়ি গুড়ার গোট কালিয়া কুকুর গোট দেখবি আর বিয়া করে দেবি তোকে তোকে লাজ নাই হ্যাঁ। কালিয়া কুকুর সঙ্গে বিবাহ করু নে নর লোক সঙ্গে বিবাহ করলে তো লাত বিদ্যা মারি করে খেতে লাইনি হ্যাঁ চিন্তা কর নাই আমার ঘর মরবা জিবা যা কর সতে বল পাইতেলুস বলে কেবে নইলে কেবে তোর গোড় দরকে আইছি তোমার ঘরে নেছি চিন্তা কর নাই রে হ্যাঁ সেটা আকা ভাই ওই মতে ভারী ভোক লাগুছে ভাই ভোক লাগলা নি হ্যাঁ এটা চিন্তা করলুস নি মোকে কো মোকে মুই আছি রে জু তোকে গোট গিলাস বাসি পাঁচ দেই দেবি হ্যাঁ। খাই দেব ডুরা করি নর মরিচ মিশা করে দেবি আল জু চল, ওতে বড় বড় চল। রে ও সব কথা কই মিশাল জু তো ঠিক আছে ভাউজা